హాయ్ హలో వెల్కమ్ టు ఈగల్ ఆంధ్ర. ఎక్కిళ్ళు వస్తే ఏం చేయాలి? ఎక్కిళ్ళు వస్తే అంత త్వరగా తగ్గవు. ఇవి వచ్చాయంటే చాలు మాట కష్టంగా ఉంటుంది, ఇబ్బందిగానే ఉంటుంది. వీటిని తగ్గించుకునేందుకు ఎలాంటి మందులు ఉంటావు? వీటిని కొన్ని చిట్కాలు వాడడం వల్ల ఈ సమస్యను త్వరగా తగ్గించుకోవచ్చని చెబుతున్నారు నిపుణులు. ఎక్కిళ్ళు ఎక్కువగా ఇబ్బంది పెడితే నీటిని తాగమని చెబుతుంటారు. అయితే ఈ నీరు కూడా మామూలు నీరు కంటే చల్లని నీరు తాగితే సమస్య త్వరగా తగ్గుతాయండి. ఈ నీటిని ఎక్కువగా తాగుతూ ఉండాలి. ఇలా చేస్తూ ఉంటే ఎక్కిళ్ళు త్వరగా తగ్గిపోతాయి. ఎక్కిళ్ళు తగ్గే వరకు కొద్దిగా నీటిని తాగుతూ ఉండాలి. నీరు తేనె మిశ్రమం చల్లని నీరు తాగితే జీర్ణాశయ వ్యవస్థకు ఆకస్మిక షాక్ తగులుతుంది. దీంతో త్వరగా ఎక్కిళ్ళు ఆగిపోతాయి. అయితే చల్లని నీటికి కాసింత తేనెని కలపండి. ఆ నీటిని ముందుగా పుక్కిలించండి. ఇలా చేస్తూ ఉంటే త్వరగా ఎక్కిళ్ళు తగ్గుతాయి. ఐస్ ముక్కలు కూడా అదేవిధంగా ఐస్ క్యూబ్స్ కూడా బాగా పనిచేస్తాయి. ఎక్కిళ్ళు తగ్గాలంటే ఓ చిన్న ఐస్ క్యూబ్ని నోట్లో పెట్టుకొని నోటితో ఆ నీటిని పీలుస్తూ ఉండాలి. ఇలా చేస్తూ ఉంటే త్వరగా ఎక్కిళ్ళు తగ్గుతాయి. శ్వాసను ఆపండి. ఎక్కిళ్ళను తగ్గించుకునేందుకు శ్వాసను ఆపడం కూడా మంచి పరిష్కారం చూపుతుంది. ముక్కు మూసుకొని కొన్ని సెకండ్ల పాటు ఉండండి. ఇలా చేస్తూ ఉంటే త్వరగా ఎక్కిళ్ళు తగ్గుతాయి. కొన్ని సెకండ్ల తర్వాత ఉచ్ఛ్వాసను ఆపడం వల్ల త్వరగా రక్త ప్రవాహంలో కార్బన్ డయాక్సైడ్ స్థాయిలు పెరిగి మనసులో పరధ్యానం ఏర్పడుతుంది. దీనివల్ల ఎక్కిళ్ళు త్వరగా తగ్గుతాయి. లోతైన శ్వాసను తీసుకుని కొద్ది నిమిషాల శ్వాసను అలాగే ఆపండి. ఎక్కిళ్ళు తగ్గే వరకు ఇలా చేస్తూనే ఉండండి. అయితే వెంటనే చేయకూడదు. కాస్త సమయం మధ్యలో తీసుకుంటూ చేయాలి. ఇలా చేయడం వల్ల త్వరగా సమస్య తగ్గుతుంది. పంచదారలో పవర్ ఉంది. ఈ విషయంలో ఎక్కువగా ఎక్కిళ్ళు వస్తూ ఉంటే ఓ చెంచా చక్కెరను తీసుకొని అలా నోట్లో వేసుకోండి. ఇప్పుడు ఆ పంచదారని నమ్మలకుండా మెల్లిగా అందులో నుంచి వచ్చే రసాన్ని మింగుతూ ఉండండి. ఇలా చేస్తూ ఉంటే త్వరగా ఎక్కిళ్ళు తగ్గుతాయి. పంచదార తినడం వల్ల వేగస్ నరం ఉత్తేజానికి గురవుతుంది. ఇలా చేయడం వల్ల మీ మెదడుని ఎక్కిళ్ళని గురించి మర్చిపోయేలా చేస్తుంది. నిమ్మతో పరార్ ఎన్నో అద్భుత గుణాలు ఉండే నిమ్మని కూడా ఈ టైంలో తీసుకోవడం, అంటే ఎక్కిళ్ళు వచ్చే టైంలో తీసుకోవడం వల్ల ఈ సమస్య తగ్గే అవకాశం ఉంది. నిమ్మ రుచి నరాలను ప్రభావితం చేస్తుంది. దీంతో సమస్య త్వరగా తగ్గుతుంది. ఇందుకోసం ఒక చెంచా నిమ్మరసం తీసుకోవాలి. ఈ రసాన్ని అలాగే మింగండి. ఇలానే కాకుండా నిమ్మ ముక్కపై ఉప్పు వేసి ఆ రసాన్ని పీల్చుతూ ఉండాలి. ఇలా చేయడం వల్ల కూడా త్వరగా ఎక్కిళ్ళు తగ్గుతాయి. ఈ వీడియో కనుక మీకు నచ్చినట్లయితే లైక్ చేయండి, కమెంట్ చేయండి, షేర్ చేయండి. మళ్ళీ ఇంట్రెస్టింగ్ స్టోరీస్ కోసం కీప్ వాచింగ్ అండ్ స్టే ట్యూన్డ్ టు ఈగల్ ఆంధ్ర. Please like and subscribe Eagle Andhra.